చేస్తుంది. ఓహోహోహో సంతోషగానం చేస్తుంది. ఓహోహోహో. హల్లెలూయా, హల్లెలూయా. సమయంలో ఉపజ్య గ్రంథాన్ని ధ్యానం చేస్తూ అనేక ఆధ్యాత్మిక సత్యాల్ని మనం నేర్చుకుంటూ ఉన్నాం. మరి ఉపజ్య గ్రంథము 10వ భాగాన్ని మనం ప్రారంభించుకుందాం. చిన్న ప్రార్థన చేద్దాం. పరిశుద్ధుడా, ప్రేమ కలిగిన తండ్రి, నీకు వందనాలు, స్తోత్రాలు నాయన. ఈ రాత్రికాల సమయంలో నీ వాక్యాన్ని ధ్యానిస్తూ ఉండగా నాతో, మాతో, మా అందరితో మాట్లాడండి నాయన. నీ వాక్య వెలుగులో ప్రభువా మా జీవితాలకు కావలసిన ఆత్మీయ సత్యాలను నాయన మేము నేర్చుకునే కృపను దయచేయమని, పరిశుద్ధాత్మ ద్వారా మాకు బోధించి సర్వసత్యములోనికి మమ్మల్ని నడిపించుమని యేసు నామములో అడుగుచున్నాం తండ్రి, ఆమేన్. ఉపజ్య గ్రంథములో గత వారము మనము ఒక ప్రశ్న వేసుకుని ఆగాము. ఎవరికైనా ప్రశ్న గుర్తుందండి? ప్రశ్న గుర్తుంది ఎవరికైనా? ఏసావు కొండ గురించి, సియోను కొండ గురించి మనం మాట్లాడుకున్నాం. రైట్. కొయ్యకాలు అంటే ఏమిటి అని ఒక ప్రశ్న వేసుకున్నాం. ఎవరైనా గుర్తుందండి? అవునా, ధ్యానం చేశారా? కొయ్యకాలు అనే మాటకి అర్థాన్ని ఎవరైనా ధ్యానించారా? కొయ్యకాలు అనే మాటకి అర్థాన్ని ఎవరైనా ధ్యానించారా? ఏసావు మంట వంటి వాడును, యోసేపు మంట వంటి వాడును, అగ్ని వంటి వాడును అగును. ఏసావు కొయ్యకాలు వంటి వాడగును. ఒకసారి చూడండి, 18వ వచనం అనుకుంటా. చదవండి, ఉపజ్య గ్రంథము 18వ వచనము. మరియు యాకోబు సంతతి వారు అగ్నియు యోసేపు సంతతి వారు మంటయు అగుదురు. యాసావు సంతతి వారు వారికి కొయ్యకాలుగా ఉందురు. ఇక్కడ కొయ్యకాలు అనే పదమును మనము ఎలా చూడాలి, లేక ఈ పదం యొక్క పరిపూర్ణ అర్థాన్ని మనం తెలుగులో జ్ఞాపకం చేసుకున్నట్లయితే, ఈ కొయ్యకాలు అనే పదము వ్యావసాయిక పదము, అంటే వ్యవసాయ సంబంధమైన పదం. మనం చాలా మందికి మన ప్రాంతాలలో వరి పంటలు ఉన్నాయి కాబట్టి మనకి బాగా అర్థమవుతుంది. వరి పంటను మనం వేసిన తర్వాత కోతలు కోస్తాం కదా. కోతలు కోసినప్పుడు నేలమట్టం కంట కోసేస్తారండి. భూమి నుంచి ఒక ఇంచుమించు ఒక గుప్పుడు కానీ లేక ఒక కొంత భాగాన్ని పైకి ఉంచి కోస్తారు కదా. అలా కోసినప్పుడు మిగిలిపోయిన ఆ దుబ్బులు ఉన్నాయి చూసారండి, వాటిని కొయ్యకాలు అంటారు. ఏమంటారండి? వాటిని కొయ్యకాలు అంటారు. అంటే అవి ఇక దేనికి పనికిరావు, అవి కేవలము కాల్చడానికి తప్ప మరి దేనికి పనికిరావు. వాటిని కొయ్యకాలు అంటారు. అందుకే ఈ కొయ్యకాలు అనే దగ్గర ఇంగ్లీష్ లో స్టబుల్ అనే పదం ఉపయోగించాడు. STUBBLE, స్టబ్బుల్ అనే పదాన్ని ఉపయోగించాడు. స్టబ్బుల్ అనే మాటకి దుబ్బు, కొయ్యకాలు, అలాగనే మరొక అర్థం ఉంది. అదేంటంటే ఎండిన చెత్త అని కూడా ఒక పర్యాయ పదాన్ని మనం చూడవచ్చు. ఎండిన చెత్త. ఉదాహరణకి ఈ మాటల్ని ఇతర గ్రంథాలలో లేక ఇతర భాగాలలో మనం చూస్తే యెషయా గ్రంథము 47వ అధ్యాయము, యెషయా గ్రంథం 47వ అధ్యాయం 13-14లో ఈ కొయ్యకాలు యొక్క పోలికను యెషయా భక్తుడు కూడా ప్రవచనాల్లో ఉపయోగించాడు. యెషయా గ్రంథము 47వ అధ్యాయము 13-14 వచనాలు. మీ విస్తారమైన యోచనల వలన నీవు అలసి ఉన్నావు.
జ్యోతిష్కులు, నక్షత్ర సూచకులు మాసచర్య చెప్పువారు నిలబడి నీ మీదకు వచ్చినవి రాకుండా నేను తప్పించి రక్షించుద్రేమో ఆలోచించము. వారు కొయ్యకాలులైరి వారిని కాల్చివేచున్నది. వారు కొయ్యకాలు వలెనైరి అంటే నక్షత్రకులు, మాస క్రియలు చెప్పేవారు, నక్షత్ర సూచికముల ద్వారా భవిష్యత్తును చెప్పే వాళ్ళందరూ కూడా మరి ప్రవచించబడిన దేశాన్ని రక్షించడానికి వారు ఏమైనా పనికొస్తారేమో చూసుకోండి, దేవుని ఉగ్రత నుండి వారు ఏమైనా తప్పిస్తారేమో చూసుకోండి. వారు ఎవ్వరు కూడా తప్పించలేరు. వారు కొయ్యకాలు వలెనైరి. అలా కొయ్యకాలు వలెనైన వారిని మరి మంట దహించి వేస్తుందని చెప్తా ఉన్నాడు. అంటే దైవ వ్యతిరేక విధానాలన్నీ కూడా కొయ్యకాలు వంటివి. అవి ఎండిన చెత్తతో సమానము. మరొక చోట మనం చూస్తే నహూము గ్రంథములో 1వ అధ్యాయము 8 నుంచి 10 వరకు ఉన్న చోట ఎండిన చెత్త వంటి వారైరి అనే పదాన్ని ఈ కొయ్యకాలు పదానికి పర్యాయ పదంగా ఉపయోగించారు. నహూము గ్రంథము 1వ అధ్యాయం 8-10 వచనాలు. ఆయన ఆ పురస్థానంలో నిర్మూలము చేయును. అంధకారంలో దిగు వరకు ఆయన వారిని తరుమును. యెహోవాను గూర్చి మీ దురాలోచన ఏమి? బాధ రెండో మాట రాకుండా ఆయన బొత్తిగా దానిని నివారణ చేయును. ముండ్ల కంప వల్ల శత్రువులు కూడినను వారు ద్రాక్షరసము త్రాగి మత్తులైనను ఎండిపోయిన చెత్త వలె కాలిపోవుదురు. ఎండిపోయిన చెత్త వలె కాలిపోవుదురు అంటే కొయ్యకాలుకి మరొక చోట ఆ స్టబ్బుల్ అనే పదమే ఇక్కడ వాడబడింది. కానీ ఇక్కడ పర్యాయ పదంగా ఏం చెప్పారంటే ఎండిపోయిన చెత్త. అంటే ఇప్పుడు యేసేపు ఎలా ఉంటాడట? ఎండిపోయిన చెత్తలాగా అయిపోతాడు. మరి యాసావు ఎలా ఉంటాడట? ఎండిపోయిన చెత్త వలె, వారి సంతతి ఎండిపోయిన చెత్త వలె మారతారు. యాకోబు సంతతి ఏమో వారిని ఆ చెత్తను కాల్చే దహించు అగ్నిలా మారతారు. అంటే ఎంత భయంకరమైన స్థితిలోనికి వాళ్ళు వెళ్ళిపోతారో అనడానికి ఈ కొయ్యకాలు ఉపమానము కనిపిస్తా ఉంది. అంతేకాదు దేవుని సేవల విషయంలో కూడా దేవుడు సేవను పరిశీలన చేసినప్పుడట ఎవరు ఎలాంటి పరిచర్య చేశారు, ఎవరు ఎలాంటి పరిచర్య ఈ లోకంలో కొనసాగించారు, సేవకుల్ని పరిశీలించినప్పుడు కానీ, ఆత్మీయ జీవితాలను పరిశీలించినప్పుడు కానీ ప్రతి విషయంలోనూ అగ్ని చేత పరీక్షించబడతారట. అలా పరీక్షించబడినప్పుడు ఎవరు ఎలా జీవిస్తున్నారు, ఎలా ప్రవర్తిస్తున్నారు అనే విషయంలో కొయ్యకాలు వంటి వాటి పరిస్థితులు ఉన్నట్లయితే కాలిపోతారని పౌలు గారు కూడా ఈ పదాన్ని ఉపయోగించిన సందర్భం మనం చూడొచ్చు. కొరింథీయులకు రాసిన మొదటి పత్రిక 3వ అధ్యాయము 11 నుంచి 13 వరకు. వేయబడినది తప్ప మరి యొక్క పునాది ఎవడునూ వేయనేరడు. ఈ పునాది యేసుక్రీస్తే. ఎవడైనను ఈ పునాది మీద బంగారము, వెండి, వెలగల రాళ్ళు, కర్ర, గడ్డి, కొయ్యకాలు మొదలైన వాటితో కట్టిన ఎడల వాని పని కనబడును. ఆ దినము దానిని తేటపరచును. అది అగ్ని చేత బయలుపరచబడును. మరియు వాని పని ఎట్టిదో దానిని అగ్నియే పరీక్షించును. ఇప్పుడు పరీక్ష దేని ద్వారా జరుగుతుందంటే అగ్ని ద్వారా జరుగుతూ ఉంది. మన పరిశుద్ధ జీవితం గాని, మన వాక్య జీవన విధానం గాని, లేక పరిచర్య జీవన విధానం గాని, కుటుంబ జీవన విధానం గాని అగ్ని చేత పరీక్షించబడతా ఉంది. ఎవరి అగ్ని? దేవుడు దహించు అగ్ని అయి ఉన్నాడు. అంత మాత్రమే కాదు, దేవుని వాక్యము అగ్ని అయి ఉన్నది. దేవుని వాక్యపు వెలుగు ఎప్పుడైతే అగ్ని వలె మన జీవితం మీద, మన పరిచర్య మీద ప్రకాశిస్తుందో అప్పుడు ఒకవేళ మనం కొయ్యకాలు లాంటి జీవితాలు జీవిస్తే, కొయ్యకాలు లాంటి పరిచర్యలు చేస్తూ ఉంటే అవును నిలబడుతుందా, కాలిపోతుందా? అప్పుడు చెప్తున్నాడు ప్రభువు, కొయ్యకాలు వంటి వారు, గడ్డి వంటి వారు, మరి అలాగనే బంగారము, వెండి, వివిధ వెలగల రాళ్లతో కట్టబడిన స్థితులు కనపడుతున్నాయి. ఇవన్నీ కూడా నిలబడతాయో పడిపోతాయో అనేది
దేవుని వాక్యపు వెలుగులో ఆయన దహించు అగ్నిగా చేసే ఆ తీర్పులో బయటకు వస్తాయని చెప్తా ఉన్నాడు. మరి ఏసావు కొయ్య కాలు వంటి వాడైపోతూ ఉన్నాడు. దేవుని వ్యతిరేక జీవితాలు జీవించిన వాళ్ళు, తమ్మును తాము గొప్పగా భావించుకున్న వాళ్ళు, తమను తాము గనులుగా ఎంచుకున్న వాళ్ళు, ఘనహీనులుగా ఎండిన చెత్త వంటి వారిగా అగ్నికి ఆహుతయ్యే కొయ్య కాలుగా మారిపోతున్నారు అని చెప్తా ఉన్నాడు. కనుక ప్రియులారా, దేవుని బిడలమైన మనము ఈ ఓబద్యా గ్రంథములో ఇంతవరకు ఓబద్యా ద్వారా దేవుడు ఏసావు యొక్క సంతతికి ఏమేమి చెప్పించాడో, ఏసావు యొక్క సంతతికి ఎలాంటి పరిస్థితులు రాబోతున్నాయని హెచ్చరించాడో మనం విన్నాం. గమనించండి, దేవుడు ఎప్పుడు నెగిటివ్ వర్డ్సే చెప్తాడా? దేవుడు ఎప్పుడు నెగిటివ్ థాట్స్ నే ఎత్తాడా? దేవుడు ఎప్పుడు శాపాలను లేక మనం చేసిన దోషాలకు శిక్షల్ని ప్రకటిస్తాడా? దేవుడు ఆదరించడా? దేవుడు బలపరచడా? ఈ రోజున మరి కొయ్యకాలు అనే పదాన్ని మనం చూసాం కాబట్టి ముందుకు వెళ్ళినట్లయితే, ఇశ్రాయేలీలకు ఈ ఓబద్యా అయితే సియోను కొండ ప్రతిష్ఠితమగును అంటే, ఇప్పుడు సియోను కొండ ఈ కష్టకాలంలో ప్రజలు లేక కాల్చబడినదిగా లేక కూల్చబడినదిగా చాలా మరి వేదనకరమైన స్థితిలో ఉంది. దేవుడు ఈ వాగ్దాన సంబంధమైన ప్రవచనాలని వారికేమో హెచ్చరికతో కూడిన తీర్పు కనబడుతూ ఉంది, వీళ్ళకేమో ఆదరణతో కూడిన భవిష్యత్తు గురించిన మాటలు వినబడతా ఉన్నాయి. దేవుని బిడ్డలమైన మనలను దేవుడు భయపెట్టడండి. దేవుడి బిడ్డలమైన మనలను దేవుడు బలహీనపరచడండి. ఆయన ఏం చెప్తున్నాడంటే, ఎక్కడైతే నా ప్రజలు ఆవేదన చెందుతూ బాధలలో ఉన్నారో అక్కడ మరలా ఆ స్థలము ప్రతిష్ఠిత చేయబడతాది, అంటే తిరిగి పునరుద్ధరించబడతాది. ఈ ప్రతిష్ఠిత మగును అనే మాటని ఇంగ్లీష్ బైబిల్లో డెలివరెన్స్ అనే పదం ఉపయోగించాడు. అంటే విడుదల పొందుతుంది. సియోను కొండ శత్రువుల చేతిలో నుండి, సియోను కొండ అపవిత్ర కార్యముల స్థితిలో నుండి, సియోను కొండ అన్యజనుల బలము నుండి విడుదల పొందుతూ ఉంది. అంటే విడుదలను ప్రకటిస్తా ఉన్నాడు. ఈ రోజున 2020లో ఎన్నో బంధకాలు, ఎన్నో బాధలు, ఎన్నో సమస్యలు ఎదుర్కొంటున్న మనకు ఈ ఓబద్యా గ్రంథకర్త ద్వారా ప్రభు ఇస్తున్న ఆదరణ మాట ఏంటో తెలుసా? మీరు కూడా అనేక సమస్యల నుండి విడుదల పొందబోతూ ఉన్నారు. ఆమేన్. దేవునికి స్తోత్రం. మరి మనము విడుదల పొందినట్లుగా దేవుడు తన కార్యాలను కొనసాగిస్తున్నాడు గనుక మీరు చింత పడవద్దు అని చెప్తా ఉన్నాడు. సో మొట్టమొదట ఆయన చెప్పేది, నీకు విడుదల కలగబోతూ ఉంది. ఏ పరిస్థితుల్లో ఉన్నావో, ఎలాంటి స్థితిగతులలో నువ్వు ఉన్నావో, ఆ స్థితిగతులలో నిన్ను బంధిస్తున్న, బాధిస్తున్న విషయాలు త్వరలోనే నీ నుండి దూరం అవుతాయి. నువ్వు విడుదల పొందబోతున్నావు అని చెప్తా ఉన్నాడు. దేవునికి స్తోత్రం. సియోను కొండ ప్రతిష్ఠితమవుతుంది. అంతేకాదు, రెండవది మనం చూసినట్లయితే వారు రెండింతల దీవెనలు పొందుతారట. వారు రెండింతల దీవెనలు. 18వ వచనం చదివేశాం కనుక 19వ వచనం చదివితే 19వ వచనం, దక్షిణ దిక్కున నివసించేవారు ఏమండి యాసావు యొక్క పర్వతమును స్వతంత్రించుకుందరు. మీరు జాగ్రత్తగా గమనించండి. ఇప్పుడు వీళ్ళు తమ దేశములో ఉండకుండా వేరే దేశాలకు బానిసలుగా కొనిపోబడ్డారు చాలా మంది. తమ దేశంలో తమకు ఏమాత్రం బలము లేదు, బలగం లేదు. అంటే తమకు ఉన్నదాన్నే పోగొట్టుకున్నారు ఇశ్రాయేలీలు. అలాంటి పరిస్థితుల్లో దేవుడు ఈ గ్రంథకర్త ద్వారా చెప్తున్న అద్భుతమైన మాట ఏంటంటే, మీరు దక్షిణ దిక్కున ఉన్నవారు యాసావు పర్వతాన్ని స్వతంత్రించుకుంటారు అంటున్నాడు. ఇక్కడున్న రెండింతల ఆశీర్వాదం ఏంటండి? ఇక్కడున్న రెండింతల ఆశీర్వాదము మనం ఎలా అర్థం చేసుకోవాలి? గమనించండి. మనము ఏదైనా స్వతంత్రించుకోవాలి అంటే ముందు మనం ఉన్న స్థానములో మనం బలంగా ఉండాలి. మనం ఉన్న స్థలములో మనము అన్నిటినీ కలిగిన వారిగా ఉండాలి. మనము మొదట మనకు ఉండవలసిన దాన్ని అంతటినీ మనం పొందుకున్న తర్వాత అప్పుడు పక్కన ఉన్న దాన్ని స్వతంత్రించుకుంటాం. ఇంకొక మాట మీకు అర్థం అవడానికి చెప్తాను. మన ఇంటి స్థలమే అప్పుల్లో ఉంటే మనం కొత్త ఇల్లు కొనగలమా? చెప్పండి. ఏమండి, మన ఇంటి స్థలం అప్పుల్లో ఉంది. ఇప్పుడు మనం కొత్త ఇల్లు ఎలా చేశారు? అయితే ఇప్పుడు మీకు రెండింతల దీవెన వస్తా ఉంది. మీకున్నవన్నీ మరలా మీరు తిరిగి పొందుకుంటారు.
అంతేకాకుండా మీవి కానివి కూడా మీరు స్వతంత్రించుకుంటారు. హల్లెలూయా. ఈ ఇశ్రాయేలీయుల యొక్క జీవితాల్లో ఎంత ఆదరణకరమైన మాట అంటే, ఈ రోజున నాకు ఏమీ లేదు, అదంతా మరలా నీకు తిరిగి వస్తుంది, అంతేకాదు నీ చుట్టూ ఉన్న వారిదంతా కూడా నీదే అవుతుంది అంటున్నాడండి. నీ చుట్టూ ఉన్నవారిది కూడా నీవు స్వతంత్రించుకునే శక్తి సామర్థ్యాలని వరకు వీళ్ళందరూ అన్ని ప్రాంతాలని స్వతంత్రించుకుంటారు. దేవునికి స్తోత్రం. దేవుని బిడ్డలందరూ స్వతంత్రులుగా మారతారు. ఇతరులకు సంబంధించిన వాటిని తమ సొంతం చూస్తూ ఉన్నారు. ఒక సంతతి వారు మరొక సంతతి వారు చింతల నుండి విడుదల పొందే మనస్సును కలిగి ఉండే వాక్యాలు వింటూ ఉన్నారు. ప్రభువు మనలను ఎన్నడూ విడువడు, ఎడబాయడు. మరి ఈ వాగ్దానాలు లేక ఈ యొక్క మరి ఆదరణకరమైన కార్యాలు నిజంగా నెరవేరినవా అంటే, మరి ఈ వాగ్దానాలు లేక ఈ యొక్క మరి ఆదరణకరమైన కార్యాలు నిజంగా నెరవేరినవా అంటే చాలా అద్భుత రీతి. మరి ఇంటి మీద స్టార్ పెట్టారో నాకు తెలియదు కానీ నక్షత్రం ఎక్కడ పుట్టింది? యాకోబులో ఉదయించింది. ఆనాడు చిన్న చిన్న రక్షకులుగా ఈ లోకంలో ఒక మాదిరికరమైన రక్షకుడు పుట్టాడు. మరి ఈ ఆదరణకరమైన మాటలు ఇశ్రాయేలీలకు ఈ గ్రంథము ద్వారా దేవుడు జ్ఞాపకం చేస్తున్నాడు. ఆయన ప్రోత్సహిస్తూ ఉన్నాడు. మనలను కూడా ఈ ఓబద్యా గ్రంథాన్ని ధ్యానిస్తున్న మనలను కూడా మన స్థితిగతులను బట్టి, మనం ఎదుర్కొన్న ఇబ్బందులను బట్టి, మన చుట్టూ ఉన్న వారి వలన మనం అవహేళన చేయబడుతున్నట్లయితే, ఏసావు సంతతి వారి వంటి గుణగణాలు కలిగిన వారు దేవుని బిడలమైన వారిపైన ఏలుబడి చేసే ప్రయత్నాలు చేస్తున్నట్లయితే వారి గురించి నువ్వేం ఆలోచించొద్దు, ఆందోళన చెందొద్దు. వాళ్ళ చరిత్రను పరిశీలన చేసినట్లయితే క్రీస్తు శకం 70వ సంవత్సరంలో మరి రోమన్ చక్రవర్తి వలన ఈ యొక్క యెరూషలేము పరిసర ప్రాంతాలన్నీ కూడా సమూల నాశనం చేయబడ్డాయి. అలా నాశనం చేయబడిన సందర్భంలో ఇటు యూదులు నష్టపోయారు, ఎదోమీయులైన హేరోదు సంతతి వారు కూడా నష్టపోయారు. వారందరూ కూడా సంహరించబడ్డారు. యూదులు చెదరగొట్టబడ్డారు. ఆ తదుపరి అనేక రీతులుగా యూదులు సంహరించబడాలని ఎన్నో కార్యాలు ఈ ప్రపంచంలో జరిగినాయి. మరి నేడు ఉన్న పరిస్థితి మనం చూస్తే, ఓబద్యా గ్రంథం యొక్క రియాలిటీని మనం చూస్తే, కానీ యాకోబు సంతతి వారు ఎప్పటికీ ఒక దేశముగా ప్రపంచంలో కొన్ని వందల సంవత్సరాలు చెదిరి ఆయన ఇచ్చు సమాధానాన్ని కుటుంబాలు అనుభవించినట్లుగా నూతన ఆశీర్వాద కార్యాలు కుటుంబాల్లో జరిగించి మహిమ ఘనత ప్రభావాలు మీరే పొందుమని ఈ యొక్క ప్రభువానైన గూగుల్